ఈరోజు మన గౌరవ ఎమ్మెల్సీ కవిత గారికి జన్మదిన శుభాకాంక్షలు తెలియజేస్తూ మా తరఫు కార్మిక పక్షాన శ్రీమతి కవిత గారు జాగృతి తరఫున ఎన్నో సామాజిక కార్యక్రమాలు చేస్తున్నారు. వారి జన్మదినం అంటే మా గల్ఫ్ బిడ్డల మరియు ఇక్కడ గరీబు వాళ్ళ జన్మదినంగా మేము జరుపుకోవడం జరుగుతుంది. అందరికీ శుభాకాంక్షలు. మరి మన కవితక్క మేడం గారికి కూడా జన్మదిన శుభాకాంక్షలు తెలియజేస్తుంది. జై తెలంగాణ. ఈరోజు తెలంగాణ సాంస్కృతిక ప్రతీక అయినటువంటి తెలంగాణ బతుకమ్మ కవితమ్మ గారికి జన్మదిన శుభాకాంక్షలు తెలుపుతూ నేను వర్గుల సురేష్, తెరాస జిల్లా పార్టీ కార్యదర్శి. ఈరోజు ప్రపంచవ్యాప్తంగా కవితక్క జన్మదిన వేడుకలు జరుపుకుంటున్నారు. కవితక్క ఇంకా రాజకీయంగా ఉన్నత పదవులు పొంది ఇంకా ఈ తెలంగాణ ప్రజలకే కాకుండా దేశ ప్రజలందరికీ కూడా మంచి సేవందన అందించాలని, అలాగే సాంస్కృతిక కార్యక్రమాలు కూడా ఈ దేశ ప్రజల అందరికీ అందించాలని మనసారా కోరుకుంటూ నేను ముగిస్తున్నా. జై తెలంగాణ. నమస్తేనే. తెలంగాణ జాగృతి గౌరవ అధ్యక్షురాలు మరియు నిజామాబాద్ ఎమ్మెల్సీ మరి ఆత్మీయ సోదరి నిజామాబాద్ ముద్దుబిడ్డ రాణి రుద్రమాదేవి శాకలి ఐలమ్మల మరో రూపం కల్వకుంట్ల కవితక్కయ్య గారికి జన్మదిన శుభాకాంక్షలు. తెలంగాణ జాగృతి విద్యార్థి విభాగం బాల్కొండ నియోజకవర్గం తరఫున మరియు తెలంగాణ జాగృతి బాల్కొండ తరఫున మరొకసారి జన్మదిన శుభాకాంక్షలు తెలియజేస్తుంది. జన్మదిన శుభాకాంక్షలు. మాట్లాడతారా వాళ్ళ భాష చెప్తారా? విషయం చేస్తే చెయ్యండి అంటే వాళ్ళ అయిందా విషయం చెప్పేటట్టు చెప్పమని విశేష చెప్పి అందరూ లేకుంటే అందరూ ఒకటేసారి ఇట్లా నిలబడి వాళ్ళు పాడు మన దగ్గరికి రండి. అందరు ఇట్లా అందరి దగ్గరికి